เชื่อจริงไหมที่เชื่อนะแล้วก็คุณจะนั่งรู้สาดรูปงานยัยละฮะล่ะแล้วคุณนั่งยัยละจะตัวมีเงินในนั้นเลยเจเจเลยเชื่อวิลัยเชื่อวิวาลุเช่นที่เปลี่ยนยาลีเปล่าว่าคนทุกข์ทารุยฮะล่ะนั่นในจามะเป็นจุนารุดีมาที่เราเลยชีเดชเราจุนารุอาบาลุเลยส่วนใหญ่สวยชาลัยดีละจีจีดีดีสวยชาลัยเนาะพี่แกมาคนทุกข์ทารุยขอร้องว่ากับเราเลยตรีเป็นตั้งนักขอเราเซ็นยาวว่าเลย 2.5 ฮะล่ะเป็นอนาคตชาลัยฮะล่ะตอนละมาณละมากว่าฮะล่ะเป็นที่บ่มาบาลุเลยregularly ติชะขอล่ะฮะล่ะมา fair and slow ซะရှိတယ် fair and slow มาဒီမှာကြည့်ခွက်ကိုထားလို့ရပါတယ်ဟုတ်လားအဲ့ပုံစံလေးတိုင်းပြည့် round corner ကို corner ဆိုတော့ကိုယ်လေးတယ်ဟလားကိုယ်လိုသလောက်ကိုယ်လိုရတယ်ဟုတ်လားတင်းတင်းပေါ့เนาะကိုယ်ပြီးတာနဲ့တော့ပုံစံခွက်ကြသွားပြီဆိုရင်ဒါတော့ဒီပေါ်တဲ့ဒီကောင်ကိုဒီမှာဆက်လက်ပေးတာလည်းကြောင်းဒီကောင်အခြေကြီးထွက်နေပါတယ်တကယ်တော့ဒါကိုအခြေကြီးမထွက်ပါဘူးအောက်ကိုဆွဲချလိုက်ပြီးတာနဲ့ကိုလို့ချေခြေနဲ့ကြည့်ရလားအဲ့ဒါအော်ဒါလေးနဲ့ဆွဲချုံလိုက်အော်ဒါကိုဖေးပင်လက်အရိုးနဲ့ရတယ်နော်ဆွဲပြီးတော့ကြုံပါတယ်လားလက်အရိုးနဲ့လေဆွဲကြောက်နိုင်ရဲ့တွေ့လားဆွဲကြောက်ပြီးနားနဲ့ဒါတို့သူ့တညီတဲ့ထားထားတာနဲ့ဒီအဖို့ဆုံးကိုဘာလို့လဲကွန်ထိုးစီကွန်ထိုးဘီဟနာဒါဆိုဘိုးတဲ့နဲ့ပြင်ဆုံးဆိုင်လေးနဲ့ကြီးတာပြေလို့ရှင်ခဏအပေါ်တစ်ချက်ကြည့်တာပါပြေဒီအရှင်ဘုရားပါဘုရားဆိုတာဘယ်ကိုကတ်မလဲညာဘက်ကိုကတ်မယ်ကွန်ထိုးရှစ်အာညာဘက်ကတ်သွားပြီတွေ့လားပင်ဒီကောင်အနာရရှက်စင်ပင်ဒီဘက်ကိုအနာရရှက်စင်ရတာသူရဲ့ပုံစံဘယ်လိုပြတာလဲရှက်ကြည့်မယ်ဟလာစလုံးဝဆောင်းဆောင်းလေးဟလာဆောင်းဆောင်းလေးဆိုတော့ဆိုတော့ကွန်ထိုးရှစ်အာရတာဖောင်းနေပါအပြောင်းချင်းနေဆိုရင်ကွန်ထိုးဒါတွေခေါ်ဒီမှာဖောင်းပြောင်းလို့ရတယ်ပညာပြောင်းလိုက်မယ်ဆိုရင်အာနေရာရက်ဆက်ချာနေရာမှာတောင်ကြီးလို့ပြောင်းလိုက်ပါสลองผ่าลีลาว่ะเปล่าคือยังออเนี่ยสลองอ่ะเนเน่กัดเนี่ยรู้ทีนะฮะออเดอร์เนี่ยไปเนี่ยเหมือนเลยส่วนไรท์เอโร่เนเน่แชร์ไปเลยเปล่าเปล่าถ้าก๋องเนี่ยพี่ได้ด้วยเราตัวสลองเนเน่จี้ไปเลยอ่ะคอนโทรลเชฟบาฮะคลูเอโร่บรากเกตเนี่ยจี้ไปเลยอ่ะเปล่าเปล่าကောင်းနေအကုန်ပြီးသွားပြီဆိုရင်တို့အနာလိုင်းတားချက်နေအနာလိုင်းကတော့ဘာလဲဆိုရင်ဒီအဆက်ဆက်လေးတွေဟဟလားအကြည့်ဒါဘာလဲဆိုရင်ဘင်းချောင်းတားဖို့တွေ့လားလိုင်းအောင်တားရမယ်ဆိုရင်အကြည့်ညီတွေ့လားတွေ့လားညီတွေ့လားအဲ့ဒါကိုညီချင်းဘာလို့ရလဲဆိုရင် order of feed shift ကို feed လာ shift feed ပြီးတော့ဆွဲချလိုက်တော့တညီရဲ့ဖြစ်သွားတယ်တွေ့လားတွေ့လားပြီးမှဘာလဲလဲညာလေးနဲ့အောက်ကိုဆွဲချလိုက်သူ့လိုင်းပြောင်းခြင်းလည်းဆိုရင် bike လက်ထောက် fair and stroke ထဲဝင်သူ့ကိုလိုင်းပြောင်းမိလိုက်တွေ့လားမှာဆက်ဆက်လေးတွေ့လားနော်အားလုံးပြီးသွားပြီဆိုတာနဲ့ဘာလုပ်လဲဒါကိုကလစ်ပေးဟလားဆက်လက်ပေးလိုက်တယ်ဒါဆက်လက်ဝင်ပါတယ်တွေ့လားပြီးလို့ရှိရင်ဒီအောက်ကောက်ကောင်ဆက်လက်ပေးဆက်လက်ပြီးဘာနေလဲဆိုရင်ကွန်ထိုးရဲ့ရှေ့ရဲ့ယူရဲ့ဟိုအီးရုံနဲ့ရမှာကွန်ထိုးရှေ့အီးမကြည့်ဒီကောင်ဆန္နာโอเคပြလိုက်ဒီကောင်အလဲတန်းကြပါလိမ့်တွေ့လားကောအလဲကြအောင်လေဘာပေါ့လားပြီးရနေဘာလို့လဲဆိုရင်အားလုံးကိုဆက်လက်ပြီးသူ့ line space ရင်ဘာလို့လဲ share ပြလိုက်ဤလောက်လဲ20လောက်အဲအပေါ်နည်းနည်းကောက်တယ်မိလိုက်တွေ့လားဟုတ်ပါလားပြီးရနဲ့ကြားနေဒီဒီကိုကွာစလုံးစက်ကနည်းနည်းခွန်းနေဖြစ်သေးတယ်ဆိုရင် order နဲ့နည်းနည်းလေးကျဲပေးလိုက်တွေ့လားဒါဆိုကျဲသွားပြီအန်တရာပေါ့တွေ့လားပြီးရနဲ့ဒါနဲ့ဒါနဲ့ကိုဘာလို့မဲဆိုရင် control shift control g ဆိုတာ group control shift g က un group
กรุ๊ปไฟล์ได้ด้วยล่ะกรุ๊ปไฟล์วิธีนั้นเนี่ยจะเราลงมาไม่ยุ่งหรอกก็ล่ะทำไมดีแต่คุยเจนี่กันได้ด้วยล่ะไอ้แต่คุยเจนี่กันได้เราจะบาลูบีอันนี้ส่วนที่กางเลยสลับเบบีด้วยไอ้ที่กางยังต้องสลับเบอารมณ์เพี้ยนี่กันรู้ใช่ไหมอังกรุ๊ปยังเข้าไรอังกรุ๊ปสวากงรู้เชจีด้วยล่ะอังกรุ๊ปเยาว์วาบีเนาะเยาว์วาเนี่ยที่กางเลยสลับเชจีไปดูยาละไม่เอาไม่เอาเนาะที่เทียร์ที่เอาสอสลับไปลุ่มยาวด้วยล่ะเอาลุ่มสลับไปลุ่มยาวเลยสอสลับไปเลยนะเนี่ยที่ห้องยาวเหมือนว่าด้วยล่ะสลับไปลุ่มยาวเนาะสลับไปลุ่มยาวเลยจะพยานี่สลับไปยังไม่สุดที่พยานี่สลับไปยังถูกเปล่าล่ะพยานี่สลับไปยังไม่ไปเรื่อยๆที่ชิวล่ะอะไรมาดีกว่าหนังจีสลับไปด้วยล่ะเด็ดเลยเหมือนว่าด้วยล่ะสลับไปเลยเป็นเชื่อกูพี่เลยกางเลยสลับไปไหมบอลเลยสลับไปไหมเชื่อกูพี่พี่สลับไปได้เนาะพี่ก็มาบอลเลยคนทูจีอะไรเลยกรุ๊ปเพื่ออะไรนะด้วยล่ะกรุ๊ปเพื่ออะไรนะด้วยล่ะกรุ๊ปเพื่อวารุบีวารุจันทุบารุบีอะไรส่วนยังก็บีกูด่าได้ไหมคนทูสีเนี่ยก็บีกูได้ด้วยล่ะก็บีบีเราเปรียบตัวอะไรส่วนยังอัดเด็ดเฮียนี่บีโอเปสเปเชียสว่าด้วยล่ะเปสเปเชียมูเปมิวตี้สว่าชีเดอะก่อนที่จะเนี่ยได้ละนะก็ horizontal horizontal ชีเดบาร์ดีเกชีเดฮัลโหลตัวดีเบดี horizontal ส่วนยี่บีนี่อะไรยังไงกูเลยเปล่าเป็นคู่ถามาเลยอะไรยังไงกูเป็นคู่ถามาเลยสวยกูรู้จินรู้เป็นคู่ถามาเลยตะคู่ไปถามเลยฮัลโหลบาร์ดีเกอเปล่าถามาเลยบาร์ดีเกอไม่ถามได้ก็จะเอาซีโอ horizontal เปล่าชีเลยส่วนนั้นจินรู้ปีเกอเปล่าเลยตรีรูปีเกอเหมือนกันตรีรูเทเดอันน่าเข้าจีแล้วเอาเลยอันนั้นเข้าได้ด้วยเช่นตัวกัดตัวไปด้วยล่ะจนรวมมันกัดเบาเอาไปดูกัดมันกัดอยู่ไหมด้วยจะบาลูเลยส่วนนี้ที่อัดเด็ดเฮาเพจมิวดิโอในวิดีโอตัดดีดูมันไปบ้านเนี่ยตลาดมาเราใช้อะไรบ้างโฟลูไปเลยบ้างด้วยล่ะกว่าว่าไปที่เลี้ยงจ้ามาเรากว่าว่าเลยตัดดีกว่าว่าเลยออเดจินเนชิดาออเดจินเนชิดาตัดดีเลี้ยงมาชิดาตลาดมาส่วนโฟลูไปเลยด้วยล่ะชาวบ้านส่วนที่นักกู้บาลูเลยส่วนกรุ๊ปยังเข้าได้กรุ๊ปเข้าได้ใช่ไหมกรุ๊ปจะตายด้วยล่ะกรุ๊ปพอใช่จริงไหมกรุ๊ปจะตายด้วยล่ะกรุ๊ปจะตายไหมฉันรู้ดูจริงนะเอามาเป็นนักกู้ชีวิตส่วนตะคู่นักกู้ตองกู้เข้าละกรุ๊ปเข้าได้ใช่ไหมที่เขาตะคู่ไม่เพี้ยตัวละที่นักกู้บ้างตะคู่เพี้ยตัวไปเนาะตะคู่เพี้ยตัวจะน่าจะเป็นนักกู้ทะลุละตองกู้ทะลุละตองกู้ทะลุจะดีตะคู่สลับไปได้ด้วยเช่นคนรู้สิวก็ไปกูละเป็นอะไรเทียเป้มิวติโอที่ฉันเนี่ยเป้มาเป็นกูเลยตองกูฮัลโหลโอ้ฉันรู้ว่าฮอลิสเนี่ยเป้มาละปาริเกะเป้มาละปาริเกะเป้ยามาฮัลโหลฮอลิสเนี่ยเป้ยูไอเลยฮัลโหลปาริเกะเป้ยามาเดี๋ยวจะฮอลิสเนี่ยเปล่าถ่ายเลยศูนย์ถ่ายเลยปาริเกะเปล่าถ่ายเลยปาริเกะจ้าเนาะฉันรู้ว่า 2.5 ฮัลโหลมันละคือ 2.5 คือว่า 5 ช้าเสียจริงเปล่าถ่ายเลย 3 ช้าเลยประมาณตรงไปได้ 2.5 เลยฮัลโหลมันละมาเลย2.5 ฮัลโหลถ้าจะไหนจะ3ท่าไปเลยดีเอาหัวสวยจ้าวไปละนี่อะไรนะเพราะอะไรเนาะอารมณ์บีบีสมองดูเกาหลีอารมณ์สลับไปละเป็นคนทุกคนเนี่ยเอร์ร้องเอรูบรักเกลีนะไปบีดออกไปเลยหัวสวยจังเลยดูละมาจีนี่ละเอาเอาจะสั่งมันสั่งเนาะเนี่ยเลยชาวชิคุมิยาฮัลโหลชิคุมิยาเราจะบาลูเลยที่กองอาลงอุปยันเชื่อไปเลยฮัลโหลชิคุมามิยาฮัลโหลกูรู้จินาเป็นกูรู้จินาเลยชิคุรู้จินาฮัลโหลชิคุรู้จินาที่กองสลับยันเบคนอุสีก็ไปยันกูเม่ไม่ได้ตัวเลยอาทิตย์เดียวยูริบเลยส่วนนั้นตอนที่ไปเจอเจอชิคุมิยาฮัลโหลกูว่าตู้ชีดาบลาเลย 2.5 ฮัลโหลกูรู้ว่า 2.5 มันทำเบา 2.57 เนาะท้ายที่ได้น่าเสียเบี้ยกว่าแล้วนะมันคือเวทขอทำมาเป็นจริงไหมก็ดีไปด้วยล่ะไปล่ะจะหนีเดี๋ยวไปว่าพี่กำลังดูอารมณ์บาลูเลยสลับไปเลยเดี๋ยวเป็นคนทูจีก็ไปคู่เดี๋ยวเป็นเรื่องเดียวมาบาลูเลยเปลี่ยนท่าเลยเดี๋ยวล่ะเรื่องจังไปล่ะคู่ไปแล้วปุ่งเนี่ยตะคุยอะไรเนี่ยก็ไปคู่เลยเนาะอารมณ์